오늘 드레스 코드 캠핑 아닙니까? 그러니까요. 저분은 뭐 결혼식 가시고 어디 가세요? 어디 가세요? 23곡이나 담겨있어요. 그렇습니다. 아주 빵빵하게 들어있지 않습니까? 알차네요. 네. 네, 작곡을 한. 네, 그렇죠. 그리고 4번 트랙, 저 개인적으로 저는 11번째 트랙 버터플라이도 마찬가지입니다. 저 춤으로 밀리지 않네요. 막상막한데요? 네, 알겠습니다. 자, 그럼 세 번째 문제 주시죠. 뭐야? 여기에서 5점이 있을 줄이야. 네. 와, 잘하면 질 수도 있겠는데. 였으면 참. 지금 몇 대 몇인가요? 네, 지금 잘못했어. 미안해. 에이스끼리의 대결인데요, 이거? 10초요? 10초 동안 자, 누가 더 많이 다양하죠. 했나? 자, 가겠습니다. 이렇게 해주시고요. 네. 야, 이거 와, 이제 땀. 자, 마지막 게임은 티슈 불기입니다. 티슈 불세요. 티슈를 누가 오래 불고 있냐가 관건이겠죠. 자, 티슈 불기. 네. 저는 끝내기 전에 그래도 와 이렇게 또 끝내기 아쉬우니까. 본인이 끝내자 해놓고 본인이. 네? 아니. 갑자기 아쉬워졌어. 산에 가기 싫어가지고. 혹시 뭐 이번 앨범 준비하면서 혹시 좀 인상 깊거나 좀 뭐